వ్యూవర్స్, వెల్కమ్ టు కచ్ టెక్స్టైల్ ఇండియా ప్రైవేట్ లిమిటెడ్. మన షాప్లో లేటెస్ట్ కలెక్షన్ అండి. ఈరోజు డోలా సిల్క్ అండి. ఇది డోలా సిల్క్లో మనకి ఇలా బర్డ్స్ వీవింగ్ వచ్చేసి చాలా సూపర్గా ఉందండి. శారీ అయితే లైట్ వెయిట్ శారీ. మనకి పళ్ళు అనేది రిచ్ పళ్ళు వచ్చేసిందండి. సెల్ఫ్లో ఇలా వచ్చేసింది. ఇది టజల్స్ కూడా వచ్చాయండి పళ్ళుకి. బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ అండి. టజల్స్ ఏ కలర్లో అయితే ఉన్నాయో బ్లౌజ్ కూడా మనకి అదే కలర్స్లో ఉన్నాయి. దీంట్లో కూడా మనకి కలర్స్ మ్యాచింగ్ కూడా చూసేద్దాం. కలర్స్ మ్యాచింగ్ వచ్చేసి మనకి దీంట్లో అయితే మనకి 6 కలర్స్ మ్యాచింగ్ అయితే వచ్చిందండి. చాలా లైట్ వెయిట్గా ఉంటుంది. రీజనబుల్ ప్రైస్ అండి. డోలా సిల్క్ ఫ్యాబ్రిక్ అండి. ఇది మనకి చూడండి, దీంట్లో వీవింగ్ బర్డ్స్ పైన వచ్చేసి జరీ వీవింగ్ వచ్చేసింది. ఆల్ ఓవర్ జాల్ డిజైన్ అయితే ఉంటుంది. సెల్ఫ్ బోర్డర్ వీవింగ్. దీంట్లో మనకి 6 కలర్స్ మ్యాచింగ్ వచ్చేసింది. ఈ సెట్ కనుక నచ్చినట్లయితే మీరు వాట్సాప్ స్క్రీన్ షాట్ తీసుకొని వాట్సాప్ గ్రూప్ అయితే సెండ్ చేయండి. 1 సెట్ కూడా కొరియర్ చేస్తామండి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.